హలో ఫ్రెండ్స్, మనం ఇప్పుడు ఒక కథ చెప్పుకుందామా? కలిసి పాడుదాం. అడవిలో పక్షులన్నీ కలిసిమెలిసి హాయిగా జీవిస్తున్నాయి. వాటి సమూహంలో ఏ రెండు పక్షులు పెళ్లి జరిగినా చిలుక మాట్లాడాలి, కోకిల పాట పాడాలి. చిలుక తీయని మాటలతో, కోకిల కమ్మని పాటలతో ఆ పెళ్లికి ఎక్కడ లేని సందడి వచ్చేస్తుంది. ఆ రోజు రెండు కాకులకు పెళ్లి. చిలుక, కోకిల అన్నిటా అలరించాయి. పెళ్లి తంతు పూర్తయింది. అతిథులు, చిలుక నువ్వు పచ్చని రంగు, ఎర్రని ముక్కుతో ఎంతో అందంగా ఉన్నావు, ముద్దు మాటలతో అలరించావు అన్నాయి. ఆ పొగడ్తలకు చిలుక తబ్బిబ్బు అయింది. కోకిల, నువ్వు నల్లగా ఉంటేనేం రంగునేమైనా కొరుకు తింటామా? పెళ్లి విందుకు ధీటుగా నీ పాటలు మాకు వీణులు విందునిచ్చాయి అన్నాయి. నీ పాట, నీ మాట వింటే చాలు, మాకు పురివిప్పి నాట్యం చేయాలనిపిస్తుంది అని చిలుకను, కోకిలను నెమలి పొగిడింది. నెమలి తనతో పాటుగా కోకిలను కూడా పొగిడేసరికి సహించలేకపోయింది చిలుక. అందమైన నేనంటే అందరికీ ముచ్చట, మరి కోకిల కారు నలుపు, స్వరం బాగుంటే సరిపోతుందా, పారిపోరు. అయినా నల్లటి దానితో నాకు స్నేహం ఏంటి? అలరించడానికి నా అందం మాట చాలదు. కాకి ముక్కుకు దొండపండులా నా కూడా అదెందుకు, ఇకపై నేను ఒంటరిగానే అలరిస్తా చెప్పింది చిలుక. కోకిల వైపు తిరిగి, ఇకపై నువ్వు నాతో రావద్దు అంది. కల్లోనైనా ఊహించని చిలుక మాటలకి నివ్వెరపోయింది కోకిల. ఇన్నాళ్ళు కలిసే ఉన్నాం, కలిసే పాడాం, ఇప్పుడేమైంది నీకు? నేను చేసిన నేరం ఏంటి అంది కోకిల. నువ్వు నల్లగా ఉండటమే కారణం అని చిలుక ఎగిరి వెళ్ళిపోయింది. మా గుంపులో ఓ రెండింటికి పెళ్లి జరగబోతోంది. పాటలతో అలరించడానికి నువ్వు తప్పక రావాలి అని పావురాలు వచ్చి కోకిలను ఆహ్వానించాయి. చిలుక తోడు లేనిదే తను పాడలేననుకుంది కోకిల. అందుకే తన ఒంట్లో నలతగా ఉందని తప్పించుకుంది. సరేనంటూ చిలుకను ఆహ్వానించాయి పావురాలు. కోకిల లేకుండానే తను అందరినీ అలరించి శభాష్ అనిపించుకోవాలని ఎంతో ఆత్రంగా ఉంది చిలుకకు. పెళ్లి జరుగుతోంది. చిలుక తన ముద్దు మాటలతో అందరినీ అలరిస్తోంది. కాసేపటికి పక్షులకి చికాకేసింది. పాటలు లేకుండా ఒట్టి మాటలంటే వినడానికి విసుగొస్తోంది. ఓయ్ చిలుక, మంచి హుషారైన పాట అందుకో అంది నెమలి. మిగతా పక్షులు కూడా చిలుకని పాట పాడమని కోరాయి. ఓ అలాగే అంటూ చిలుక పాట కోసం రాగం అందుకుంది. కంఠం కీచుగా ఉంది, వినుసంపుగా లేదు. ఆపండ్రో, ఈ కూని రాగాలు వినలేక చస్తున్నామన్నాయి పక్షులు ముక్త కంఠంతో. పాడలేక అబాస్ పాలైన చిలుక సిగ్గుతో తలదించుకుంది. అప్పుడు నెమలి, చిలుక, ఎవరి పని వాళ్లే చేయాలి. నువ్వు ముద్దుగా మాట్లాడాలి, కోకిల పాడాలి, మేం వినాలి. ఆ రోజు నీతో పాటుగా కోకిలను పొగిడితే తట్టుకోలేకపోయావు. నల్లగా ఉన్న దాంతో నాకు స్నేహమా అంటూ కోకిలను అవమానపరిచావు. అప్పుడు నేను అన్నీ విన్నాను. ఒక విషయం, రాత్రి ఉంటేనే పగటికి విలువ, ఆ రెండూ కలిస్తేనే ఒకరోజు. కోకిల విలువ నీకు తెలిసి రావాలనే నిన్ను పాడమన్నాను. నీ మాట, కోకిల పాట, నా నాట్యం ఇవేవి మన గొప్పతనం కావు, దేవుడు ప్రసాదించినవి. నా ముందు నువ్వెంత అని గర్వంతో విర్రవీగితే గర్వభంగం తప్పదు అని బుద్ధి చెప్పింది నెమలి. గర్వంతో కోకిలను దూరం చేసుకున్నావు, కానీ కోకిల నీ తోడు లేనిదే పాడలేనంటూ అందరికీ దూరమైంది. స్నేహం అంటే అది అన్నాయి మిగతా పక్షులన్నీ. చిలుకకు జ్ఞానోదయమైంది. ఎగురుకుంటూ కోకిల ముందు వాలింది. గర్వంతో నిన్ను దూరం చేసుకుని తప్పు చేశా, క్షమించవు అంది పశ్చాత్తాపంతో చిలుక. నీ తప్పు తెలుసుకున్నావు, నాకు అదే చాలు అంది కోకిల ఎంతో ఆప్యాయంగా. మరైతే పావురాల పెళ్లికి కలిసి పాడదాం నడు అంది చిలుక కోకిలతో. రెండూ కలిసి పావురాల పెళ్లికి పక్షులన్నింటినీ అలరిస్తున్నాయి. మిగతా పక్షులన్నీ ఆనందంగా ఆడసాగాయి.